อ กูขอโทษ ทั้งสั้นนะ กูขอโทษสูซะ เออ กูบ่ฮู้ กูต่างด้าว กูบ่ฮู้ กูก็เว้าตามเขาเว้า เว้าตามอีนางอ้นมันเว้า นี่ก็ใบแรงงานน่ะ ก็คือเขาเอาซุมที่เฮ็ดแรงงาน กรมแรงงานน่ะพาไป บ่ได้ไปแต่ลาวดอก บางคนก็ว่า จะไปอันนั้นได้ยังไง ใบแรงงาน มันก็ต้องมีคนพาไปหั่นแหละ ซุม ตั้งแต่ข่อยมาอยู่ประเทศไทย ข่อยบ่เคยเห็นบัตรแรงงาน บ่เคยเห็น MOU ข่อยบ่เคยเห็นใบแรงงาน เออ นะ ซุมที่เขาพาเฮ็ดใบแรงงานหั่นแหละ ใบแรงงาน 10,000 กว่าบาท เออ สิว่าจังใดซะ เว้าส่ำนี้ก็ผิดชูเนาะ เออ กูก็บ่เคยเห็นใบแรงงานเนาะ กูก็บ่เคยเห็นใบแรงงานเนาะ ต่างด้าวแต่เฮาก็มีบัตรแรงงานเด้ ต่างด้าวแต่เฮาก็มีบัตรแรงงานเด้ ครับ เฮาบ่ได้อยู่แบบเถื่อนๆ สิให้ว่าแนวใดซะ บอกพี่เขยนะกับพี่สาวเธอนะ ไม่รู้อะไร เอาบ่รู้แล้ว บ่าวเพชร เราก็บ่รู้นะ เราบ่เคยเห็น เราก็บ่เคยฮู้ เฮ็ดงานเฮาแหละเนาะ เว้าส่ำนี้ก็สิผิดสิแม่น เว้าอยู่บ่เซาซ้ำแต่มื้อวานนี่ กูบ่ได้เว้าหยังหลายนะ เว้าพื้นอันใบละงอกแรงงาน มื้อวานนั่งกินข้าวปุ้นนะคะนะ เออ เว้าพื้นใบ 30 บาท เออ ไม่มีหรอก เออ ต่างด้าวจะไม่ได้สิทธิ์ 30 บาทเหมือนคนไทย เอา บ่มีก็บ่มี ก็เว้าดีๆ บ่มีก็เว้าดีๆ เออ มันไม่มีหรอก เออ ความรู้เท่าหางอึ่ง ทำเป็นพูดนู่นนี่นั่น ไปบอกพี่เขยกับพี่สาวเนี่ยนะ นู่นนี่นั่น บอกกูนี่บอกดีๆ ถ้าบ่อยากให้กูด่านะบอกดีๆ ก็เอาแต่ FC อวยค่ะ ผู้ใดคิดต่างก็ออกไปค่ะ กูก็บ่ได้อยากด่าดอก กูก็เมื่อยแล้ว ทุกวันเนี่ย กูเมื่อยแล้ว เบิดเรื่องหนึ่งเอาเรื่องหนึ่ง เบิดเรื่องหนึ่งเอาเรื่องหนึ่ง ครอบครัวกูแทบสิบ่เป็นสุขนำพวกมึงนี่ เอาตรงๆซะ เออ จริงๆแล้วครอบครัวกูมันก็บ่ได้มีพิษมีภัยอิหยังดอก มีกินก็กิน เพียงแต่กูนี่ เออ อันที่ว่าปากหมานี่มันก็ปากหมาเพราะพวกมึงคอมเมนต์ บ่ให้เกียรติครอบครัวกู สาวมนเป็นโรคไบโพลาร์นะคะ ถามนู่นถามนี่ถามนี่ ถึงเวลาเดี๋ยวกูออกมาเอง ใจเย็นๆ อะ เรื่องอะไรก็แล้วแต่ใจเย็นๆ เดี๋ยวกูออกมาเอง เออ เดี๋ยวสูสิกระจ่างเอง มันหยังก็ได้ บ่ต้องถามดอก ถึงเวลากูเว้าเอง ถ้ากูบ่อยากเว้าคือกูเงียบไปเลย ว่าซั่นซะ กูให้กรรมพุ้น กรรมมันตามทัน มันบ่ได้ตามแต่กูดอก มันตามเบิดผู้ใดเฮ็ดหยังใส่กูนะ กูสิบอกไว้ให้ซะเด้อ เวรกรรมอะ จังซั่นจังซี่ สิมาด่ากัน สิมาเว้าให้กันให้หยัง เออ เว้าเพิ่นเว้าดูถูกดูหมิ่น ข้อยบ่มีไผ แต่ข้อยก็มีเงิน นี่แหละ คนบ่มีความรู้ บ่มีอันนั้น บ่มี บางเทื่อคนมีความรู้มันก็บ่ได้รู้เสมอไป กูสิบอกไว้ให้ซะเด้อ เออ เห็นว่ามีความรู้ คนเฮานี่เรียนจบปริญญาเอกปริญญาโท บ่แม่นเขาสิรู้เบิดทุกเรื่อง เออ